อบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี โยมป้อโยมแม่ตังหลายตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง และสถานีวิทยุในเครือข่ายสายบุญของคลื่นสีขาว ก็มีหลายสถานี หนึ่งในนั้นคือสถานีวิทยุ 104.50 เมกะเฮิรตซ์ โดยเมตตาของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้องขอขอบคุณครูบาอาจารย์เป๋นอย่างสูง และขอขอบคุณเป๋นอย่างยิ่งสำหรับตาง 106.50 เมกะเฮิรตซ์ ตี้ได้ฮับสัญญาณ ลิงก์สัญญาณออกอากาศเป๋นต้นทาง หื้อกับอาตมาภาพทุกๆ วัน เวลา 19 ถึง 20 นาฬิกา วันจันทร์ อังคาร พฤหัส ศุกร์ เสาร์ เว้นวันอาทิตย์นะ วันนี้วันพฤหัส ช่วงต๋อนบ่ายวันนี้เนาะ เนื่องจากว่าได้ไปทำกิจกรรม ได้ไปร่วมบุญร่วมกุศลถวายกฐินนะ ตี้วัดบันกิ่ว วัดบันกิ่ว ไปร่วมบุญเนาะ ตี้วัดบันกิ่ว วัดห้วยแหน แล้วก็วัดทุ่งตอง วัดโป่งชัย แต่อยู่ในช่วงเดินทางอยู่ ในเวลา 15 นาฬิกาถึง 16 นาฬิกา จึงบ่ได้จัดรายก๋านหื้อศรัทธาอี่ป้ออี่แม่ได้ติดต๋ามฮับฟังในช่วงบ่าย ได้สดับฮับฟัง ก็ยกยอดเอามาเป๋นต๋อนค่ำต๋อนแลงนี้เอาเนาะ ขอบคุณท่านดอกเตอร์จิรศักดิ์ ปันลำ ดอกเตอร์แอม พัชริยา ตี้เชื่อมสัญญาณหื้อในวันนี้เนาะ ขอบคุณเป๋นอย่างสูง ศรัทธาญาติโยม เฮาปบปะกั๋นวันนี้วันตี้ 23 วันคล้ายวันสวรรคตของพระปิยมหาราช พระจุลจอมเกล้าเจ้าอยู่หัว ซึ่งเป๋นพระปิยะก็คือผู้เป๋นตี้ฮักของพสกนิกร เปรียบเช่นเดียวกับพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 เนาะ ศรัทธา วันตี้ 13 เดือนตุลาได้สูญเสีย เป๋นวันสวรรคตของพระเจ้าอยู่หัวรัชกาลตี้ 9 วันตี้ 23 มาเป๋นวันสวรรคตของพระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 5 นะ ก็ในเดือนตุลาเหมือนกั๋นนะ ตุลาเป๋นเดือนตี้นะ มีสอง โดยเฉพาะสองเรื่องนี้เนาะ เป๋นเรื่องตี้สะเทือนใจ๋ของพสกนิกรชาวไทย สถาบันกษัตริย์เป๋นสถาบันนึ่งตี้เป๋นตี้ยึดเหนี่ยวตางจิตใจ๋ พระมหากษัตริย์ตี้ทรงคุณธรรมอยู่ในทศพิธราชธรรม ปฏิบัติหน้าตี้ภารกิจต่างๆ เพื่อพสกนิกร ก็ย่อมจะเป๋นตี้ฮักของปวงพสกนิกรเป๋นธรรมดา ศรัทธา แต่ว่าพระองค์ก็สวรรคตไปเถิงสองพระองค์เนาะ น้อมส่งบุญกุศลทุกอย่างทุกประก๋าน ตี้ได้กระทำบำเพ็ญก๋านหื้อพระดวงวิญญาณของพระองค์ท่านตึงสองพระองค์ ปบปะกั๋นวันนี้ก่อนตี้จะนำสารธรรมสนทนาอู้จ๋า ก็จักได้ปาศรัทธาโยมป้อโยมแม่ตังหลาย วันนี้เป๋นวันตี้ 23 เนาะ เดือนตุลา ก็จะได้ปาศรัทธาญาติโยมไหว้พระสวดมนต์ทำวัตรเย็นเสียก่อนเนาะ ก็นำเรื่องราวอันเป๋นสาระมาสนทนาอู้จ๋ากั๋นต่อไป กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิ อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามิ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามิ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะ สารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยม กราบนึ่ง พุทธัง วรันตัง สิรสา นะมามิ กราบสอง ธัมมัง วรันตัง สิรสา นะมามิ กราบสาม สังฆัง วรันตัง สิรสา นะมามิ ศรัทธาญาติโยมได้ปากั๋นไหว้พระสวดมนต์ทำวัตรเย็น เป๋นมังคละ เป๋นมงคลแก่ตนตั๋วของหมู่เฮาเจ้าข้าตังหลายเป๋นตี้เรียบร้อย ต่อไปก็จักได้นำสารธรรมมาสนทนา มาอู้มาจ๋ากับศรัทธาอี่ป้ออี่แม่ตังหลาย เ พื่อเป๋นข้อคิดสะกิดเตือนใจ๋เนาะ สิ่งใดดีก็เก็บก้อนไก๊ ไว้ใจ๊ประโยชน์ ไว้เตือนตั๋วเอง ไว้บอกลูกสอนหลาน สอนบอกกล่าวกับบริวารตี้เฮาฮักเขาเนาะ สิ่งใดตี้มันเป๋นสาระประโยชน์ หรือว่าฟังบ่เข้าหูบ่เข้าใจ๋อย่างใดนะ ก็สวะมันไป ทิ้งมันไป อย่าได้เก็บมาเป๋นอารมณ์หื้อเฮาได้ตุ๊กใจ๋บ่สบายใจ๋เนาะ ฟังเอาม่วนเนาะ ฟังเอาสบายใจ๋ ฟังเอาสุขใจ๋ ก่อนตี้จะฟังสารธรรมก็ต้องขอขอบคุณศรัทธาญาติโยมตี้ได้ติดต๋ามเป๋นก๋ำลัง เป๋นก๋านสนับสนุนซึ่งกั๋นและกั๋น ไปแอ่วตวยกั๋น วันนี้ห้าคันรถตู้ วันก่อนต้านเสน่ห์กาลงโทรมาถามนะ ไลน์มาถามตั๊กมา ว่าต้านอาจ๋ารย์จะมาแอ่วกี่คันแต๊ จะมาร่วมบุญกี่คันแต๊ อาตมาก็มากึ๊ดว่า เอ๊ะ ถ้าจะประมาณคันสองคันสามคันประมาณเนี้ยนะ ตอบเปิ้นไปว่าสักสองคันครับ โอ้ วันนี้ออกเดินทาง ปรากฏว่าไปตวยกั๋นตึงห้าคัน ศรัทธาญาติโยม พร้อมกับรถส่วนตั๋วแหม รถปิกอัพแหมเนาะ ก็ต้องขออนุโมทนาขอบคุณกับศรัทธาอี่ป้ออี่แม่ตังหลาย ตี้เดินทางไปตวยกั๋นวันนี้เนาะ ก็คงจะกลับเถิงบ้านเถิงจองกั๋นทุกคณะแล้วเนาะ คณะของศรัทธาปี้น้องบ้านปงใต้ แม่ถนอม แม่บัวลอยนะ แม่น้อยอินยาศรี อันนี้ก็เป๋นคณะนึ่ง หลายต้านตวยกั๋นนะ เอาแต่หัวหน้าคณะเนาะ แล้วก็คณะของโยมน้องสมจิต อินทรวิจิตร แม่ย่า แม่ย่าเรียบ วังสมบัติ แม่อุไรวรรณ อภิธัญญากร และคณะศรัทธาปี้น้องบ้านฟ่อน บ้านฟ่อน บ้านศาลาหลวง และบ้านปงแสนทอง ทุกคนทุกท่านเนาะ แล้วก็อีกคณะนึ่ง เป๋นคณะของตาปิ๋ว แม่คำปัน คำลือปลูก แม่ไผ่แก้ว ปี้น้องตาปิ๋วเนาะ โตกหัวช้าง ทุกคนเนาะ ขออนุโมทนาบุญขอบคุณตี้เป๋นก๋ำลังใจ๋หื้อกั๋น โยมป้าแก้ว โยมน้องติ๊ก โยมคำสุขนะ ก็ติดต๋ามไปตวยกั๋นเหมือนกั๋น แล้วก็มีคณะของโยมแม่จินดา สายสุภา น้องสมควร ใจน้อยนะ พร้อมกับญาติครอบครัว ปี้น้องบ้านป่าจ้ำ บ้านน้ำโจ้ ก็ติดต๋ามไปนึ่งคัน นึ่งคันรถตู้เนาะ แล้วก็แม่คำมี กาจุม แม่ย่าศรีนวล วงศ์ชมพู บ้านฮ่องกอก ก็เอารถไปส่วนตั๋วไปเนาะ แม่บัวเย็น จันทบ แม่คำน้อย คำอินบุตร ปี้น้องบ้านสี่หมวดเก้านะ บ้านแพะดอนตันนะ ก็ได้ปากั๋นไป ขอบคุณทุกคนทุกท่านตี้ไปตวยกั๋นวันนี้เนาะ ไปแสวงบุญตวยกั๋น ลำพังอาตมาไปคนเดียว ไปกับเบิ้มสองคนก็จะง่อมจะเหงา วันนี้ศรัทธาญาติโยมได้ติดต๋ามลำตวยเป๋นก๋ำลังใจ๋หื้อกั๋นและกั๋น ก็ปาไปแวะไปแว่แสวงบุญหลายตี้อยู่เหมือนกั๋น ไปวัดโป่งชัยตี้บ้านสา ของท่านอาจ๋ารย์ตุ๊ลุงกิจนะ ซึ่งเป๋นวัดเก่าแก่โบราณ มีต๋ำนานว่ามีอายุได้ 700 กว่าปี๋แล้ว เป๋นวัดตี้ร้างไปแล้ว แต่ว่าต๋อนนี้ก็พัฒนาหื้อเป๋นพุทธอุทยาน เป๋นตี้พักสงฆ์เนาะ ศรัทธา หื้อศรัทธาญาติโยมไปแสวงบุญอยู่ก๋างทุ่งนา โอ้ สงบ เงียบดีมากนะ แล้วก็ได้แวะไปแอ่ววัดตี้ถือว่าเป๋นวัดตี้งดงามอีกวัดนึ่งอยู่บนม่อนดอย วัดอโขชัยคีรีเนาะ ก็ไป ครูบาอาจ๋ารย์บ่อยู่ แต่ว่าเปิ้นก็เปิดหื้อเข้าไปแอ่วไปเยี่ยมไปชมเนาะ ก็มีสถานตี้ขึ้นไปอยู่ตางบน วิวสวยงามมาก ศรัทธาญาติโยมได้ไปถวายก้าน้ำก้าไฟก้าใจ๊จ่าย ชำระหนี้สงฆ์หื้อกับครูบาอาจ๋ารย์ เสร็จจากหั้นก็ไปเดินตางไปตี้วัดบ้านกิ่ว หรือว่าวัดศรีดอนชัยของต้านอาจ๋ารย์เสน่ห์กาหลง ไปฉันเพล ไปฉัน ไปกิ๋นข้าวกิ๋นป๋ากั๋นตี้หั้นนะ อาจ๋ารย์ว่าเตรียมไว้สองคันรถตู้นะ ดีกาว่า เอาเผื่อไว้หั้นนะ เหลือก็บ่เป๋นหยัง เปิ้นเยียะเผื่อไว้ ก่อนอั้นก็บ่ได้กิ๋นข้าวกั๋นนะ ศรัทธานะ เออ บ่ได้ ก็กึ๊ดว่าจะไปตวยกั๋นบ่นักบ่หลาย แต่ดีใจ๋เนาะ ตี้ไปกั๋นนักกั๋นหลาย ก็ได้ไปกิ๋นข้าวกิ๋นป๋าแล้ว ได้ไปถวายปัจจัยสมทบนะ ในกฐินของต้านอาจ๋ารย์ ซึ่งจะมีก๋านทอดถวายในวันตี้ 25 ศรัทธา วันนี้ 23 เนาะ 24 25 วันพูกวันฮือ วันฮือนะ ก็เปิ้นก็จะทอดถวายตี้วัดบ้านกิ่ว จากหั้นเสร็จแล้วก็มาตี้วัดของตุ๊ปี้เก๋นะ วัดห้วยแหน ศรัทธา วัดห้วยแหนของตุ๊ปี้เก๋ พระดานุพลมุนิวังโส มาร่วมกฐินตวยเปิ้น แต่ปรากฏว่าเจ้าภาพกฐินตี้เปิ้นนะ จะไปจากในเวียงนั้นนะ เปิ้นจะออกเดินทางปู๊นนะ ศรัทธา ต๋อนเฮาอยู่หั้นเปิ้นยังบ่ออกจากเกาะคากำเตื้อ ก็เลยว่าอั้น หมู่เฮาตี้ไปตวยกั๋น เฮาเอาต้นส่วนของเฮานั้น เนี่ย ต้นปัจจัยตี้จะเป๋นบริวารกฐินเนี่ย เป๋นยอดกฐิน ถวายก่อน ก็ได้ถวายก่อนเนาะ ถวายเรียบร้อย รับศีลรับปอนเรียบร้อย ก็ได้เดินทางมาตี้วัดทุ่งตองของต้านอาจ๋ารย์พระอธิการณรงค์ชัย อัครวโร ซึ่งก็เป๋นครูบาอาจ๋ารย์ตี้มากบารมีเนาะ ก่อร่างสร้างแป๋งอะหยังได้รวดเร็วมากนะ มีศรัทธาสนับสนุนค้ำจุนดูแลอยู่นะ ก็ได้มาตี้วัดทุ่งตอง ก็มาถวายต้นปัจจัยต้นสตางค์สมทบ ซึ่งอาจ๋ารย์จะเอาไปเป๋นต้นกฐินตี้วัดบ้านไฮ วัดบ้านเกิดของต้านอาจ๋ารย์ เนื่องในโอกาสทำบุญครบรอบวันเกิด 40 ปี๋นะ ในวันตี้ 26 27 อะหยังเนี่ยเนาะ ศรัทธา อาจ๋ารย์จะไปทอดถวายตี้วัดบ้านเกิดของเปิ้น วันตี้ 26 ต้านอาจ๋ารย์ไปเนาะ ก็ต้องอนุโมทนาบุญตวยต้านอาจ๋ารย์ เป๋นบุญทั้งหมดตี้นำมาฝาก มาแบ่งมาปั๋นศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายในวันนี้เน่อ ยกมือสา ว่ามือฮับเอายังบุญยังกุศล อนุโมทนาบุญตวยกั๋นเนาะ เอาละ ศรัทธาญาติโยมได้ฝากบุญได้ปั๋นบุญกั๋นแล้ว ต่อไปก็จะได้นำเรื่องราวเอามาเป๋นข้อคิดสะกิดเตือนใจ๋ศรัทธาญาติโยม มนุษย์คนเฮาโดยปกติ โดยธรรมชาติ โดยธรรมดาแล้ว ศรัทธา คนทั่วไปส่วนใหญ่จะสนใจ๋เรื่องภายนอก สนใจ๋เรื่องของตางร่างกายมากกว่าตางจิตใจ๋ ตางร่างกายเฮาป้องกั๋นเนาะ ป้องกั๋นร่างกาย เซฟตี้ร่างกายหลายอย่างหลายประก๋าน ก๋านเดินต้าเดินตาง ถ้าขับรถเครื่องมอเตอร์ไซค์นะ เฮาก็จะใส่หมวกกั๋นน็อก ใส่อุปกรณ์ป้องกั๋น ถ้ารถแข่งเปิ้นก็ใส่สนับแข้ง สนับขา สนับแขน ใส่อะหยังตี้มันเป๋นก๋านป้องกั๋นในเบื้องต้น ในกรณีตี้เกิดอุบัติเหตุ สิ่งเหล่านี้ก็จะป้องกั๋นเฮาได้ ในก๋านทำงาน ในตี้ทำงาน สิ่งตี้เปิ้นคำนึงเถิงในเบื้องต้นนะ ก็คือ safety first นะ safety first ก็คือความปลอดภัยต้องมาก่อน ความปลอดภัยต้องเป๋นหนึ่ง สะสางสะอาดนะ สะสางนะ สะสางสะอาด สุขลักษณะอะหยังต่างๆ เวลาทำงานเปิ้นก็จะป้องกั๋นตั๋ว ป้องกั๋นร่างกายนะ ตางภายนอก ศรัทธา ป้องกั๋น ถ้าในโรงงานเนาะ ในโรงงานก่อสร้างก้าหยังก้าต่างๆ ต้องสวมอุปกรณ์ป้องกั๋นวัตถุต่างๆ ตี้จะตกมาใส่ ตี้จะสะเด็นมาใส่ สวมหมวกนะ สวมหมวกเซฟตี้ ใส่เสื้อผ้ารัดกุม อันนี้คือเรื่องราวตางภายนอกตังหลาย เฮาคุ้นเคยอยู่กับก๋านป้องกั๋นนะ ป้องกั๋นอันตรายภายนอก มีเรื่องราวเยอะแยะไปหมดและ เกี่ยวกับก๋านป้องกั๋นอันตรายตี้จะมากระทบ ร่างก๋ายเฮา แม้กระทั่งเวลาได้พักผ่อน เวลานอนหลับนะ ศรัทธา เวลาอยู่บ้านอยู่จอง เฮาก็มีเครื่องป้องกั๋นนะ ปัจจุบันนี้ไว้ใจ๋ใผบ่ได้ อันตรายนะ ต้องมีเครื่องป้องกั๋น มีรั้วรอบขอบชิด มีฮั้วบ่ปอ บนฮั้วก็ใส่อุปกรณ์ตี้ป้องกั๋นคนขึ้นไปเข้าไป ยังบ่ปอ บ่าเดี่ยวนี้ป้องกั๋นทรัพย์สินโดยก๋านติดกล้องวงจรปิดเนี่ย หื้อกับบ้านช่องห้องหอ ในกรณีตี้เกิดเหตุก๋ารณ์อะหยังต่างๆ มีหลักฐานไว้ แล้วปายบ่ปอ ในบ้านในจองก็ต้องมิดชิดสนิทแน่น มีหน้าต่าง มีประตู๋ ต้องมีมุ้งลวด ต้องมีเหล็กดัดสะปะนะ ศรัทธาญาติโยม ตี้จะป้องกั๋นร่างก๋าย ป้องกั๋นทรัพย์สมบัติของเฮา อันนี้โดยทั่วไปเป๋นอย่างนี้ ศรัทธาอี่ป้ออี่แม่ตังหลาย แต่ว่าสิ่งตี้จะมีก๋านป้องกั๋น เฮามีร่างก๋ายและจิตใจ๋ ก๋านป้องกั๋นในด้านจิตใจ๋นี้ ส่วนใหญ่จะคำนึงเถิง ส่วนใหญ่จะมีระบบก๋านจัดก๋านตี้น้อยมาก แทบจะบ่ทำเลย แทบจะบ่สนใจ๋ด้วยซ้ำไปเลย เฮาป้องกั๋นร่างก๋ายก็เพราะว่ากว่าร่างก๋ายจะบาดเจ็บ กว่าร่างก๋ายจะโดนนั่นโดนนี้นะ ทำหื้อร่างก๋ายลำบาก ทำหื้อร่างก๋ายเจ็บปวด ทำหื้อร่างก๋ายมีปัญหา แต่ในส่วนของด้านจิตใจ๋ เฮาบ่เกยมีสิ่งตี้จะมาป้องกั๋นร่างก๋ายของเฮาเลย ศรัทธา บ่เกยมีใผตี้ขวนขวายจะหาอะหยังต่างๆ มาป้องกั๋นบ่หื้อเกิดความทุกข์ความวุ่นวายขึ้นในจิตในใจ๋ ฉะนั้นความทุกข์ความวุ่นวายต่างๆ ในระหว่างวันจึงแล่นเข้าสู่ร่างก๋ายโดยง่าย มีสิ่งตี้จะยั่วยุทำหื้อโขดง่าย มีสิ่งตี้จะยั่วยุทำหื้อโกรธง่าย มีสิ่งตี้จะยั่วยุทำหื้อเกิดความหลงง่าย ศรัทธา มีสิ่งตี้จะยั่วยุความกำหนัดความยินดีในกามารมณ์ทั้งหลายง่าย แล้วก็สิ่งเหล่านี้ตังหลาย อันเป๋นรากเหง้าของกิเลสตี้จะทำหื้อเฮาต้านเจ้าตังหลายเกิดความตุ๊กข์ความลำบากใจ๋ ก็เกิดขึ้นได้บ่อยๆ ได้ถี่มาก ขณะตี้เฮาป้องกั๋นตางร่างก๋าย บ่มีหยังมากระทบกระทั่งร่างก๋าย เฮาฮู้สึกสบายใจ๋ แต่เมื่อเกิดอะหยังขึ้นในจิตในใจ๋ เฮาก็ต้องจ่อมจมอยู่กับความทุกข์ตี้เกิดขึ้นในจิตในใจ๋นั้น บ่เกยตระหนักว่ามันเป๋นสิ่งจ๋ำเป๋น สิ่งสำคัญตี้เฮาจะต้องป้องกั๋นมันไว้ เฮาจะต้องป้องกั๋นบ่หื้อสิ่งต่างๆ ตี้เป๋นอันตรายเล็ดลอดเข้าไปทำลายความฮู้สึกตี้ดีๆ ความฮู้สึกตี้สงบเย็นในจิตในใจ๋ของเฮาได้ อันตรายภายในตี้บ่อนทำลายความฮู้สึกของคนเฮา เฮาบ่ค่อยได้ระมัดระวังเอาเสียเลย อันตรายภายในตี้กล่าวเถิงนี้ ศรัทธาญาติโยม ประก๋านตี้นึ่งนะ ตี้บอกตะกี้ก็คือความโกรธ ความโกรธเกิดขึ้นในจิตในใจ๋แล้ว ทำหื้อจิตใจ๋กระวนกระวาย บ้าวุ่นขุ่นมัว ฉุนเฉียว โกรธง่าย หงุดหงิดนะ มีปกติกึ๊ดก๋านหยาบก๋านร้ายแก่ผู้อื่นทุกวิถีทาง ตั๋วนี้คือตั๋วร้ายมาก ศรัทธา ตั๋วกิเลสตี้เรียกว่าความโกรธ บางครั้งมันโกรธน้อยๆ นะ ศรัทธา โกรธน้อยๆ แค่กึ๊ดเบียดเบียนคนอื่น หรือว่ากึ๊ดอิจฉาริษยาคนอื่นเนี่ย มันจะจื้ออะหยังก็แล้วแต่เต๊อะ แต่ว่ามันเป๋นกลุ่มก้อนของสิ่งตี้เรียกว่าความโกรธ ขณะตี้เฮาขับรถไประหว่างทาง ศรัทธา อี่ป้ออี่แม่ลองกึ๊ดผ่อ สมมุติเฮาขับมอเตอร์ไซค์ มอเตอร์ไซค์ขับไประหว่างตาง โอ้ นะ รถเปิ้นขับเข้ามาใก้มาชิดเฮาก็ดี หรือว่ามา เฮาขับกิ๋นเลนเปิ้นไปก็ดีนะ เปิ้นบีบแตรใส่ บางคนตี้บ่ได้ป้องกั๋นแก่หัว แต่หัวบ่ได้ป้องกั๋นในเรื่องตางใดด้านจิตใจ๋ ก็ถูกความโกรธนะ ถูกความโกรธมาทำหื้อได้โขดได้เคียด เปิ้นบีบแตรใส่บีบหาป้อมันหยัง หาฮู้อยู่เอี่ย ความจริงตั๋วเองนี่อาจจะเผลอไปเนาะ ขับรถข้ามเลน หรือว่าขับรถบ่ระมัดระวัง รถเปิ้นจะแซงก็แซงบ่ได้ เปิ้นจ๋ำเป๋นต้องบีบแตรเพื่อจะหื้อขยับชิดขอบ หรือว่าระมัดระวังก่อนตี้เปิ้นจะแซงไปด้วยความปลอดภัย แต่ก๋ายเป๋นว่าก๋านตักเตือนของคนอื่นทำหื้อเขาโขดไปเหีย บางคนนี่ยั่วยุเปิ้น ด่าเปิ้น ขับรถไล่เปิ้นเนี่ย อะหยังตี้มันเป๋นก๋านแสดงเถิงความโกรธความบ่ปอใจ๋ ศรัทธาลองกึ๊ดผ่อ เฮาป้องกั๋นหัวจัดดี แต่ว่าใจ๋เฮาบ่ได้ป้องกั๋น ปล่อยหื้อความโลภ ความโกรธได้เข้ามาครอบงำ ได้เข้ามาเบียดเบียนตั๋วเฮา เพราะมันโกรธแล้วศรัทธา ร่างก๋ายมันก็จะฮ้อน จิตใจ๋มันก็ฮ้อน ร่างก๋ายมันก็ฮ้อน มันแสดงอาก๋านออกมาเป๋นพฤติกรรมตางนอก หรือว่าบางทีขับรถเบียดเปิ้นไป ขับรถจี้เปิ้นไป บอกหื้อเปิ้นจอด หาเรื่องหาราวทุบตี๋กั๋นก็มี ศรัทธา เฮาป้องกั๋นแต่ตางนอก แต่ว่าตางในใจ๋เฮาบ่ป้องกั๋น นี่ บางคนขับรถใหญ่ ขับรถใหญ่นะ บางครั้งบางทีก็ โอ้ รถเครื่อง รถมอเตอร์ไซค์ เปิ้นขอตางขอหยัง เปิ้นจะเข้าไปในนั้น ในซอย ในหยังต่างๆ เปิ้นขอตางขอหยังแล้ว คนตี้ขับรถใหญ่บ่มีน้ำใจ๋ ศรัทธาญาติโยม ขับรถไปเฉี่ยวไปชนเปิ้นก็มี อันนี้ก็แสดงว่าคนตี้ขับรถใหญ่นั้นก็บ่มีน้ำใจ๋ ปล่อยหื้อความหยิ่งยโสโอหังเนาะ เข้ามาบัญชาก๋าน ซึ่งสิ่งเหล่านั้นก็เป๋นรากเหง้า เป๋นรากฝอยของความโกรธเหมือนกั๋น อันนี้ศรัทธาญาติโยม ในระหว่างวันเฮาจะเจอกับเรื่องต่างๆ ตี้จะมายั่วยุทำหื้อเฮามีความโกรธ ความโลภ ความหลงอยู่ตลอดเวลา แต่ว่าเฮาบ่มีเครื่องป้องกั๋นมัน เหมือนกับเปรียบไปแล้วก็เหมือนกับว่าในระหว่างวันเนี่ยมันจะมีฝนตกนะ มันจะมีฝนตก เฮาก็บ่ได้เตรียมร่ม บ่ได้เตรียมจ้องตี้จะป้องกั๋นฝนไว้เลย เดินทางไปอยู่ในใจ๊ชีวิตไปโดยตี้บ่ได้ระมัดระวัง บ่มีเครื่องป้องกั๋น เมื่อมันเกิดฝนตกจริงๆ ก็จะต้องเปียก จะต้องได้รับความเดือดร้อนจากฝน ฉันใดก็ฉันนั้น จิตใจ๋ของเฮา ถ้าเฮาบ่มีเครื่องป้องกั๋น บ่มีธรรมะคือเมตต๋า บ่มีเมตต๋ากรุณามุทิตาอุเบกขา อันเป๋นพรหมวิหารธรรม ก๋ำกับจิตใจ๋อยู่ ป้องกั๋นจิตใจ๋เป๋นเกราะเพชร เป๋นก๋ำแพงแก้ว เป๋นก๋ำแพงเพชรป้องกั๋นอยู่ ก็จะพลอยหื้อเฮาโกรธง่าย ฉุนเฉียวง่าย โลภง่าย หลงง่าย ศรัทธา พระพุทธองค์จึงบอกว่าสิ่งเหล่านี้เป๋นสิ่งสำคัญ เฮาหื้อตานก็ต๋าม เฮาฮักษาศีลก็ต๋าม สิ่งเหล่านี้ หื้อตานก็ขจัดความตระหนี่ถี่เหนียวออกจากร่างก๋าย อันนี้ก็ทำหื้อร่างก๋าย หรือว่า แล้วก็จิตใจ๋ของเฮานี้ มันมีภูมิคุ้มกั๋น ศรัทธา คนหื้อตานมักจะเป๋นคนตี้มีจิตใจ๋อ่อนโยน มีเมตต๋ากรุณา อันนั้นแหละนะ เป๋นสิ่งตี้พระพุทธองค์หรือว่านักปราชญ์ตังหลายเปิ้นถึงได้สอนเรื่องก๋านหื้อตาน แล้วเปิ้นก็ยังสอนเรื่องก๋านฮักษาศีล ศีลนี้ก็เป๋นเกราะแก้ว ก๋ำแพงแก้ว เป๋นเสื้อนะ เป๋นเสื้อ เสื้อกั๋นกระสุนนะ เสื้อกั๋นสุน เสื้อนิรภัยหื้อกับเฮา แต่คนส่วนใหญ่ก็อย่างตี้บอก ศรัทธา บ่ได้ถืออย่างจริงจัง บ่ได้ถืออย่างจริงใจ๋ บ่ได้ใส่อย่างรัดกุม ใส่เสื้อคือศีลนี้อย่างรัดกุม ก็เลยปล่อยหื้อลุแก่ความโกรธ ความโลภ ความหลงได้ง่าย ถ้าหากเฮามีศีลแล้ว ศรัทธา ก๋านตี้จะไปโขดเปิ้น จะไปทำร้ายเปิ้น มันจะลดลงไป หรือว่าแทบบ่มีเลย ก๋านจะไปลักของเปิ้น จะไปเอาของเปิ้น ทำหื้อเปิ้นเดือดร้อนก็จะบ่มีเลย ก๋านจะกึ๊ดนอกอกนอกใจ๋นะ คนฮักของตั๋วเองนะ ปันใจ๋ไปหื้อคนอื่น ก็จะบ่มีเลย หรือว่าแม้กระทั่งก๋านตี้จะกล่าวอู้พูดปดมดเท็จ สร้างความเสียหายหื้อกับคนอื่น พูดกำหยาบ พูดส่อเสียด พูดเพ้อเจ้อนี้ ถ้าเฮามีภูมิคุ้มกั๋นตี้ดี ก็จะบ่มีเลยศรัทธา ก๋านดื่มสุราเมรัยก็เช่นเดียวกั๋น ถ้าเฮาเป๋นคนตี้ตระหนักในก๋านฮักษาศีล ก็จะบ่ไปทำผิดศีลข้อนี้ เมื่อเฮาบ่ผิดศีลข้อนี้แล้วศรัทธา ก็เป๋นอันว่าศีลทุกข้อนั้นบริบูรณ์ ศีลทุกข้อบริบูรณ์ก็เท่ากับว่าเฮาใส่เสื้อเกราะ เกราะตี้มันป้องกั๋นความตุ๊กข์ต่างๆ ตี้จะถาโถมเข้ามาสู่จิตใจ๋ของเฮาได้ไปคำรบนึ่งนะ ตึงทานก็ดี ตึงศีลก็ดี แล้วก็สุดท้ายนะศรัทธา เมื่อเฮาได้สวมเกราะเพชร มีก๋ำแปงแก้วล้อมรอบตั๋วเฮาแล้ว โอ้ มันสำบาย มันปลอดภัยจิตใจ๋ บ่มีหยังจะเข้ามาเบียดเบียนได้ง่ายๆ เมื่อบ่มีหยังมาเบียดเบียนได้ง่ายๆ จิตใจ๋ก็จะเข้าสู่สมาธิ สู่ความสงบสุขได้มากขึ้น ทุกๆ วัน ถ้ายิ่งเฮานำโอกาสนี้นะ มาศึกษา มาร่ำเรียนตางจิตตางใจ๋ เจริญเป๋นภาวนา เข้าใจ๋ก๋านเกิดก๋านดับของชีวิตในแต่ละวันแต่ละวันศรัทธา ก็จะทำหื้อเฮาตังหลายอยู่อย่างมีความสุขในระหว่างวัน นี่เป๋นก๋านป้องกั๋นได้เป๋นอย่างดี ศรัทธา แต่ว่าคนส่วนใหญ่ อี่ป้ออี่แม่ตังหลาย อย่างตี้เฮาฮู้กั๋น บ่ค่อยได้ป้องกั๋นตั๋วเอง ปล่อยเหมือนกับว่าบ่ได้ใส่เสื้อเกราะ บ่ได้ใส่หมวกกั๋นน็อกหื้อกับจิตใจ๋ตั๋วเองเลย ในแต่ละวันอะหยังมาถูกต้องใจ๋น้อยก็โขด ก็เกียดน้อยใจ๋ โมโหโกธา อย่างนี้เป๋นต้นนะ มีหลายเรื่องหลายประก๋านศรัทธา อารมณ์โกรธฉุนเฉียวง่าย หงุดหงิดง่าย มีปกติคิดก๋านหยาบร้ายต่อผู้อื่นทุกวิถีทาง มันเป๋นเหมือนกับสนิมของศาสตราตี้เกาะกิ๋นสติปัญญาของเฮา และความว่องไวไหวพริบตี้เฮามีอยู่หื้อหมดสิ้นไป ความเฉลียวฉลาดก๋านพูดจาไพเราะก็สูญสิ้นไป ความสวยงามในใบหน้าก็บ่มีเหลือ ถ้าเฮาโกรธแล้วนะ ถ้าเฮาโมโหโกธาแล้ว ความโกรธจะเชือดเฉือนความสุขในจิตในใจ๋หื้อหมดสิ้นไปก่อน แล้วก็ลุกเป๋นฟืนเป๋นไฟเผาไหม้เผาผลาญความสุขของคนตี้อยู่ใก้เฮาหื้อเดือดร้อนไปต๋ามๆ กั๋น เฮาจะสังเกตหันว่าเวลาคนโขดนั้นศรัทธา จะจวนคนอื่นหื้อโขดไปตวยหมดอะเนาะ หื้อเดือดร้อนไปตวยหมด ถ้าป้อเป๋นคนขี้โขดนะ โมโหอะหยังมาลงปึงปังปึงปัง ด่าลูกด่าภรรยา ทำความเดือดร้อนนะ ตั๋วเองก็ถูกเผาด้วยความโกรธนะ แล้วก็ไปด่า ทำหื้อภรรยาลูกเต้าได้เกิดความเดือดร้อนแหม บางทีก็ลูกเต้าก็โขดป้อโขดแม่ต่อแหมนะ จากก๋านตี้เฮาได้ไปด่าทอเยียะหยังเขา หนีออกบ้านออกจองไป อย่างนี้เป๋นต้นเนาะศรัทธา ฉะนั้นความโกรธ ความโลภ ความหลงต่างๆ โดยเฉพาะความโกรธเป๋นสิ่งตี้เฮาต้านเจ้าตังหลายควรจะหาอะหยังมาป้องกั๋น อย่าหื้อมันเกิดขึ้นบ่อยนะ หรือว่าถ้ามันเกิดขึ้นก็ขอหื้อเฮาสามารถควบคุมมันได้ ระมัดระวังควบคุมมันได้ในทุกวันทุกวัน พอมันจะเกิดความหงุดหงิดขึ้นมา ก็นึกในสิ่งตี้ดี โอ้ เขาคงมีความจ๋ำเป๋น เขาคงมีความเร่งด่วน เฮาก็แค่ชะลอไปหน่อย บ่หันมันจะเป๋นหยัง มันก็ไป มันไปเถิงก่อนเถิงหลัง มันก็บ่ได้สำคัญอะหยังมากนัก ยังปอมีเวลา แต่ว่าคนส่วนใหญ่มักจะมีอีโก้ มีทิฐิมานะ มีความเย่อหยิ่งถือตั๋ว ถ้ายิ่งเป๋นคนตี้มีอำนาจวาสนาก็มักจะโกรธง่ายนะศรัทธา โดยเฉพาะคนตี้ถ้าอยากจะหื้อมันโกรธก็ตั๋วเองมีอำนาจนี่ อะหยังก็ตี๋โพยตี๋พาย โกรธไปหมด บ่ปอใจ๋ไปหมด ซึ่งก็เป๋นสิ่งตี้จะทำหื้อความโขด ความเกลียดต่างๆ ความทุกข์ต่างๆ เกิดขึ้นในจิตในใจ๋ตั๋วเองง่ายเนาะ ศรัทธาญาติโยม โบราณต้านสอนว่าถ้าจะโกรธนะ จะโกรธใผก็ต๋าม หื้อนับ 10 หื้อได้เสียก่อน โอ้ ก็นับ 10 มันก็บ่หายเตื้อนะ มันยังโกรธอยู่ ก็นับ 20 นับ 30 นับเถิง 100 เถิง 1000 ไป จ๋นกว่าความโกรธนั้นมันจะสงบลง ความโกรธนั้นเป๋นเหมือนอสรพิษร้ายอันร้ายกาจตี้ควรระวัง ก๋านกึ๊ดหน้ากึ๊ดหลังยับยั้งชั่งใจ๋ไว้โดยสติปัญญา จะเป๋นช่องตางหื้อสติปัญญาได้กึ๊ดอ่านตรึกตรอง ความเมตต๋า ความปรารถนาดีก็จะเกิดขึ้น และก็ขันติ ความอดทนอดกลั้น จึงเป๋นตบะอย่างยิ่ง จะขุดรากถอนโคนกิเลสอันตี้เรียกว่าความโกรธหื้อพินาศหายไป เมื่อความโกรธพินาศหายไปได้แล้วนะ ศรัทธา จิตใจ๋เฮาก็จะมีความสุข มีพระบาลีรับรองว่า โกธัง คัตวา สุขัง เสติ ฆ่าความโกรธเสียได้ย่อมอยู่เป๋นสุข ศรัทธา มาในคาถา สคาถวรรคสังยุตตนิกาย ตราบใดตี้เฮายังบ่หาเครื่องมาป้องกั๋นจิตใจ๋ของเฮา ป่อยหื้อความโกรธเข้ามาครอบงำจิตใจ๋ เป๋นคนโกรธง่าย หุนหันพลันแล่นนะ ศรัทธา ความทุกข์ต่างๆ ก็จะเข้ามาสู่จิตใจ๋ของเฮาได้ง่ายขึ้น กิเลสตั๋วอื่นๆ ก็เช่นกั๋น บ่ว่าจะเป๋นความโลภ บ่ว่าจะเป๋นความหลงต่างๆ ถ้าหากเฮาบ่ป้องกั๋นมัน ศรัทธาญาติโยม บ่มีเกราะป้องกั๋น มันก็มากระทบปุ๊บก็เข้าไปสู่จิตใจ๋ ทำร้ายเฮาหื้อเกิดความทุกข์ในทันทีทันใดนะ นี่เฮาป้องกั๋นตังร่างก๋ายบ่หื้อได้รับบาดเจ็บนะ สวมเกราะสวมอะหยังป้องกั๋นสะปะ ศรัทธา ในชีวิตแต่ละวันเฮาก็เหมือนกับลงสู่สนามรบกับกิเลสทุกๆ วัน แต่เฮาบ่ได้ป้องกั๋นตั๋วเลยนะ ศรัทธา ป่อยตั๋วเปล่าเล่าโล่งโจ้งไปหาเขา ไปหากิเลสนะ มันก็ทำร้ายเฮาเอานะ ทำหื้อเฮามีความทุกข์ในทุกๆ วันเนาะ วันนี้ก็ได้สนทนาอู้จ๋า นำสารธรรมมาฝากมาแบ่งมาปั๋น ก็สรุปความว่าถ้าเฮาฆ่าความโกรธเสียได้ เฮาก็มีความสุข ถ้าเฮาบ่ฆ่า ถ้าบ่หาเครื่องป้องกั๋น ความโกรธนั้นก็จะเบียดเบียนรบกวนเฮาไปตราบเท่าชีวิตจะหาไม่ ศรัทธา วันนี้ก็ขอเวลาตี้เหลือเล็กน้อยนี้ ก็ขออนุญาตประชาสัมพันธ์ข่าวสารงานบุญ ซึ่งในช่วงนี้เป๋นช่วงหน้ากฐิน หน้าก๋าน หน้างาน หน้ากิ๋น หน้าตานเนาะ ศรัทธา แต่ละวัดวา วัดวาอารามต่างๆ ก็มีกฐิน กฐินตี้มีเจ้าภาพก็มี กฐินตี้เป๋นเจ้าภาพรวมกั๋นเป๋นกฐินสามัคคีก็หลาย แต่ส่วนใหญ่ก็จะเป๋นกฐินลักษณะเป๋นกฐินสามัคคี โอกาสในก๋านตี้เฮาจะได้ร่วมบุญตวยกั๋นก็มีเยอะเนาะ มีหลายวัดตวยกั๋นตี้ยังบ่ได้ตานกำเตื้อ ตี้ของวัดท่านเสน่ห์กาหลงวันตี้ 25 เนาะ ศรัทธา วันพรุ่งนี้วันตี้ 24 ตี้เมืองฝางเนาะ อาตมาจะเดินทางกะเดี่ยวนี้ หลังจบรายก๋านปิดเครื่องแล้วก็จะได้เดินทางนะ ต๋อนนี้โยมเบิ้มก็เตรียมตั๋วเตรียมรถละเนาะ จะเดินทางไปอำเภอฝาง แต่จะออกเดินทางไปพักตี้เวียงป่าเป้าก่อน ถ้าพรุ่งนี้เช้าเดินทางก็กั๋วว่ามันจะเร่งรีบเกินไป มันจะอิดคนขับรถยิงยาว คืนนี้ก็เลยว่าจะไปพักผ่อนตี้เวียงป่าเป้า วัดของหลวงปู่ดอย ม่อนจอมพอ ก็ไปออกจากนี่ 2 ทุ่ม ก็ไปเถิงนู่นประมาณสัก 4 ทุ่มเนาะ ศรัทธา เถิงม่อนจอมพอก็ได้พัก 4-5 ชั่วโมงเหมือนกั๋น ต๋อนเจ๊าประมาณตี 4 ตี 5 ก็ออกเดินทางจากม่อนจอมพอไปอำเภอฝางนะ ก็จะไปเอาบุญมาฝากศรัทธาเนาะ วันตี้ 25 วัดท่านเสน่ห์กาหลง แล้วก็มีอีกหลายตี้ในเวียงตี้แม่ทะนี่ ตี้ฮู้จักกั๋นเนาะ ก็มีวัดนาดู่นาดงนะ วัดนาดงก่อนเนาะ ต๋อนเจ๊า แล้วก็นาดู่ทราบว่าจะเป๋นต๋อนบ่าย ช่วงเวลาประมาณ 3-4 โมงปู๊นนะ ต๋อนบ่ายเนาะ วัดทุ่งตอนนะ ก็จะปาศรัทธาญาติโยม ศรัทธาญาติโยมนะ ไปตวยกั๋นจิ่มเนาะ ไปหื้อก๋ำลังใจ๋แม่บัวเงิน แม่สมคิด ราชบุรุษ ตี้ทราบว่าไปแน่นอน ต๋อนนี้มีต๋าปิ๋วและคณะปี้น้องบ้านหัวทุ่งและบ้านโทกหัวช้าง แล้วก็บ่แน่ใจ๋นี่ก็มีโยมน้องสมควร โยมแม่จินดาเนาะ สายตังบ้านป่าจ้ำ บ้านน้ำโจ้ จะไปตวยกั๋นได้ก็วันตี้ 25 นี้เนาะ บ่ไก๋เนาะ ไปบ่ไก๋เนาะ ก็ถ้าบอกรถก็ขอเปิ้นว่าบ่เอาแปงได้ก่อน มันไปใก้นี่เนาะ ก๋านรถก็น่าจะบ่คุยกั๋นได้ บ่ปอแปงต่อได้ ไปตี้บ้านทุ่ง บ้านนาดง นาดู่เนาะ บ้านนาดู่ นาดู่นาดงใก้ๆ นี่นะ ลุกแม่ทะไปก็บ่ไก๋ ถ้ามีรถส่วนตั๋ว ความจริงเอารถส่วนตั๋วไปก็ง่ายดีเนาะ นั่งได้ห้าหกคน ไปสองคันนี่ก็ สองคันนี่ก็ 10 คนละ ก็เท่ากับไปรถตู้ละนี่เนาะ บ่ปอไก๋กั๋น บ้านแม่บัวเงินนะ หรือว่าแม่สมคิด ราชบุรุษนะ ศรัทธาก็เป๋นสายบุญตี้จ้วยก๋านจ้วยงาน อุปถัมภ์กิจกรรมของคลื่นสีขาวของ 106.50 ของเฮามาโดยตลอดนะ มจร ก็ไป ครูบาอาจ๋ารย์รูปอื่นก็จ้วย ต้านทำบุญตลอด แล้วก็ฝากปัจจัยกับอาตมานี้เป๋นประจ๋ำเนาะ ใส่ซองไว้ซองละ 100 10 ซองพ่อง 20 ซองพ่อง ไปตี้ไหนก็เอาของเปิ้นไปฮอมหื้อเนาะ ก็อนุโมทนาบุญกับแม่บัวเงินเนาะ แม่สมคิด ราชบุรุษ ตี้จะมีกฐินในวันตี้ 25 จะไปร่วมตวย 25 ต๋อนเจ๊านี้มันมีตี้วัดทุ่ง วัดนาดงนะ บ่ฮู้ว่าจะไปได้ก่อ แต่จะใดถ้าเกิดว่าวันตี้ 5 เนี่ยก๋านเสร็จเจ๊าก็จะไปตี้นาดงตวย ถ้าบ่ตันก็คงจะเป๋นช่วงบ่ายตี้จะไปร่วมบุญตี้วัดทุ่งตอนเนาะ บ่าย 3 แต่ว่าจะไปเถิงสักบ่าย 2 โมงนะ บ่าย 2 โมงก็จะไปกั๋นละ ใผจะไปตวยกั๋นยกมือขึ้น ส่วนวันตี้ 26 นะ ก็หาคนไปตวยอยู่เหมือนกั๋น ตี้วังชิ้นนะ ตี้อำเภอวังชิ้น ตี้อำเภอวังชิ้น จังหวัดแป้นะ แม่ย่าแก้ว โทนาบุตร ว่าอย่างใด อันนี้ อันตี้วัดกาหลงไป อย่างใด แม่ย่าหอมร้อยดิ หอมร้อย แม่มีเบอร์เปิ้นกา ว่า บ้านนี่ก็มีนะ อ๋อ วันใด วันตี้ 2 อ๋อ วันตี้ 2 เนาะ เจ้า วันตี้ 2 มีหลายตี้เหมือนกั๋น วันตี้ 2 บ้านนางแลก็มีเนาะ เออ แล้วก็บ้าน มีงานขาวดำอย่างนั้นนะ เออ นั่น หลายงานซ้อนกั๋นอยู่หั้นเนาะ อิดตุ๊เจ้าแหมเมาะ แล้วก็แม่ไพ แม่ไพหอมร้อยนะ แม่ไพหอมร้อย แม่ย่าหอมร้อยเนาะ ของต้านเสน่ห์เนาะ เจ้า เออ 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 แล้ว เออ วันพูกย่าจะโอนไปหื้อเน่อ เจ้า แม่ตันอยู่เนาะ เดี๋ยวเฮาก็จะโอนไปหื้อเปิ้นกั๋น เจ้า สาธุเจ้าแม่ เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ แม่ย่าแก้ว โทนาบุตรนี่ 90 ป๋ายแล้วเน่อ ศรัทธานี่ เจริญพร เออ ถวายความเคารพตุ๊ลุง ออกอาจารย์ อาจารย์ ครับผม มีฝนไหมนั่นน่ะ ฮะ มีฝนไหม อ๋อ ไม่มีครับตุ๊ลุงครับ เออ อากาศเย็นแล้วเนอะ เริ่มหนาวแล้ว ครับผม ครับผม ใส่น้ำมันหน่อย ไปฝากครับ ครับ ครับ ตุ๊ลุงกิจพุทธอุทยานเชียงใหม่นะ ศรัทธา ติดตามรับฟังตลอดตุ๊ลุงนี่ โยมแม่เยาวลักษณ์ นมัสการพระอาจารย์เจ้า เจ้าแม่ อัน วันตี้ไปอันหยังก่อ เทศน์มหาชาติตี้ล่าสุดเนี่ยนะ โยมได้ทำบุญตี้ซองของอันกฐินของวัด เปิ้นพจน์สถิตเรียบร้อยเนาะ แล้วเสร็จแล้วก็อัน เอาซองจากตี้อัน เจ้า กาบแก้วมาแหมซอง ก็ เจ้า ไปบอกบุญศรัทธาวัดหนองงอกด้วยเนาะ แล้วก็เปื้อนๆ ด้วยนะ แล้วได้มา เจ้าแม่ 600 พระอาจารย์ แล้วทีนี้ อ๋อ เนาะ พระอาจารย์มา ดีจ้ะ จะฝาก ฮะ แม่กาบแก้วหรือว่าพระอาจารย์จะมา ฝากแม่กาบแก้วก็ได้แม่ ฝากแม่กาบแก้ว ฝากนะ จ้ะ อ๋อ พระอาจารย์ได้มาตังเพศแล้วเนาะ เจ้าแม่ มันงานช่วงนี้ไป อ๋อ เห็นเรายุ่งโดนหลาย เออ ไปตี้อื่นจริงๆ นี่เนาะ เจ้า อันก็ได้ แล้วก็ อ๋อ ต้องเป๋นวันเสาร์ เจ้า โอเค แม่ ได้ ได้ เดี๋ยวจะฝากแม่กาบแก้วก็ได้ เพราะว่าเดี๋ยวจะคุยกับแก จ้า จ้า อ่ะ เอา โอเค ได้จ้ะ สาธุค่ะ วันตี้ 31 ได้ไปอาจารย์ พอดีหมอนัดด้วย แกว่าจะไป เจ้าแม่ โอเคเนาะ ขอบคุณแม่เด้อ เจ้า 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 บุญฮักษาเจ้า เจ้า แม่เยาวลักษณ์นะ อยู่ราชภัฏเน้อ สาธุ สาธุ แล้วก็ของวัดบรรพตสถิตวันตี้ 31 ศรัทธา 31 วัดบรรพต แล้วก็วันตี้ 31 วัดบรรพต วันตี้ 2 เนาะ บ้านนางแลเนาะ บ้านนางแลก็วันตี้ 2 กับบ้านแม่ย่าแก้ว โทษนะ บุตรก็บ้านน้ำโท้งเนาะ วันตี้ 2 วันตี้ 3 ตี้ 4 3 4 ก็มีหลายวัดอยู่ วันตี้ 5 นี่ วัดบ้านฟ่อนก็วันตี้ 5 เนาะ กฐิน ปิดกฐินเนาะ วันตี้ 5 วัดบ้านฟ่อน ก็อนุโมทนาบุญกับศรัทธาญาติโยมทุกคนทุกท่าน ตี้ได้ร่วมบุญร่วมกุศลกับกฐินทานปี๋นี้หลายวัดหลายวาตี้เฮาได้จ้วยกั๋นมาเนาะ ตลอดเถิงวัดตี้อยู่ใก้บ้านใก้จองศรัทธาญาติโยม เฮาก็ปากั๋นไป นี่ก็เป๋นสิ่งตี้ดีนะครับ ในก๋านร่วมบุญกฐินในครั้งนี้นะ ก็เป๋นสิ่งตี้ดีสำหรับ เป๋นบุญเป๋นกุศลของหมู่เฮาตังหลาย เฮาเป๋นโอกาสตี้จะได้ทำบุญเนาะ เป๋นโอกาสตี้ได้ทำบุญตวยกั๋น อ้าว แม่เพ็ญ ณ ลำพูน นมัสก๋านเจ้าพระอาจ๋ารย์ เจ้าแม่ อนุโมทนาบุญตวยเน่อ วันนี้ตะลอน ตะลอน ตะลอน เดี๋ยวก็จะไปอยู่ ตะลอน งานบุญ อาจ๋ารย์เจ้า เดี๋ยววันตี้ 25 นี่ โอนพรุ่งนี้ตันอยู่ก่อเจ้า ฮะ โอนพรุ่งนี้ตันอยู่ก่อ ปัจจัยวันตี้ 25 อ๋อ วันตี้ 25 แม่จะฮอมตี้ไหนก่อ ท่านเสน่ห์กาหลง แล้วก็ อ๋อ แม่อุบลวรรณเลากุล อ๋อ ได้ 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 25 ไปฝางนะเจ้า ได้อยู่แม่ อาจ๋ารย์ออกก่อนได้ก่อ ฝางนี่ออกหื้อก่อนเนาะ ตุ๊ปี้เลินเนาะ เจ้า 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 ได้แม่ เพราะฝางนี่วันพูก เจ้า เจ้า ได้เจ้า เจ้า สาธุเจ้า เจ้า สาธุ สาธุเจ้า บุญฮักษาแม่เน่อ เจ้า สาธุเจ้า เจริญพร นมัสก๋านเจ้า บ่ได้อู้กั๋นเมินแล้วเนาะ เออ แม่อริยาเนาะ เจ้า ท่านของพระเสน่ห์กาหลงวันตี้เต้าใดก่อเจ้า 25 แม่ เออ เดี๋ยวแม่ไปหื้ออันเสน่ห์โอนไปแม่ อ๋อ เจ้า เจ้า ได้ก่ะแม่ แล้วก็อันวัดบรรพตสถิตเหรอ วัดบรรพตสถิต 31 แม่ 31 แหละ เจ้า โอเคเนาะ เดี๋ยวจะหื้อเสน่ห์โอนไปเนาะ เออ เจ้า แม่ แม่สบายดีเนาะ สบายดีเจ้า เจ้า เจ้า เออ บ่ได้เจอกั๋นเมินเนาะ น่ะ มาแอ่ว บ้านนี้ได้ไปเจอกั๋นตี้บ้านอะ เออ มาแล้ว มาแอ่ววัดบรรพตพ่องวันตี้ 31 มาก็ได้แม่ ไปเนาะ เจ้าแม่ เจ้าได้ยินเสียงพระอย่างเนาะ ณรงค์ชัย เออ อาจ๋ารย์ณรงค์ชัย อัคควโร เจ้า วัดทุ่งตองแม่ อ๋อ อันกะอี้ เดี๋ยวแม่จะหื้อเสน่ห์โอนไปสามวัดนี่นะ เจ้าแม่ วัดอันบรรพตสถิต 100 เนาะ เออ บรรพต 100 วัด ของวัดเสน่ห์กาหลง เสน่ห์กาหลง เจ้า เจ้า 50 เนาะ เจ้า แล้ววัดหนองตองแหม 50 เนาะ เจ้า ได้เจ้าแม่ เผื่อจะได้วัดอื่นแหม เดี๋ยวก่อนเนาะ เจ้า พอดีฟังวิทยุพอดี เออ ดีครับแม่ คนเล็กคนน้อยไปเนาะ จะไปฝางกะ จะไปเมืองฝางอี้แม่ อ๋อ เมืองฝางนะ จะไปเมืองฝาง เมืองฝาง 50 บาท ฮะ เมืองฝาง 50 บาทล่ะ เมืองฝาง 50 บาท ก็ตกลงก็เป๋น 200 เนาะ เจ้าแม่ เจ้า เจ้า เดี๋ยวจะหื้อเสน่ห์โอนไปเน่อ เจ้าแม่เจ้า เจ้า สาธุแม่ ขอบคุณแม่นักๆ เด้อ เจ้า เจ้า อนุโมทนาบุญเจ้าแม่เจ้า เจริญพรแม่ย่า แม่ย่าสุข สาธุ อันตลุก อันนี้นะ อันแม่เคยถามลูกว่าเตียนค่าไต อันวัดบรรพตนะ เจ้า แม่จะร่วมตวยล่ะ แม่ว่าแม่อยากหื้อได้ผ้าไตรสักชุดนะ มันเต้าใดเนี่ยลูก สองไตรชุดนึ่ง ไตรอย่างดีของมิสลิน 2,800 ดีไหม นั่นแม่ว่าอัน แม่อยากหื้อ อ๋อ ได้ก่ะ เดี๋ยวจะเอามาไว้หื้อแม่ เจ้า นั่น เจ้า เจ้า แล้วก็วันนี้ก็จะได้ไปตวย จะก็มาเอาฝากอาสาไปอย่าสองวัด หันอยู่ หันจื้ออี่แม่อยู่ เจ้า เจ้า น่ะ นั่นน่ะ อันถ้าจะได้ก็ ความ เดี๋ยวจะเตรียมไว้หื้อแม่เด้อ เจ้า ผ้านะ เจ้า 2,800 อี่แม่ เออ หมดตังค์ หมดตังค์ สาธุเจ้าตุ๊ปี้ ขออนุโมทนาบุญตวยเจ้านะ โยมน้องเดินทางปลอดภัย รักษาสุขภาพโตย โยมน้องวาสนา โยมสุรชาติ โยมวาสนา อุปป้อ แม่ทองเครือ ชัยคันธาเนาะ เป๋นก๋ำลังใจ๋หื้อตลอด ขอบคุณมากๆ เนอะ เอาละ ศรัทธาญาติโยม ผ่อเวลาต๋อนนี้ 19 นาฬิกา 56 นาทีเนาะ ขอบคุณโยมแม่ตังหลาย โยมปี้โยมน้องตังหลาย ตี้ติดต๋ามฮับฟังรายก๋าน โทรมาก็ดี บ่ได้โทรมาก็ดี ก็ถือว่าเป๋นก๋ำลังใจ๋ เป๋นพลังเงียบหื้อกั๋นเนาะ อยู่ตางบ้านตางจอง ขอความสุขความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่านเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง